สวัสดีค่ะ พี่น้องมาทักทายกันคือเก่า มายามแลงอีกแล้ว ได้หยังกินแลงเนาะค่ะมื้อนี้ ทักทายข่าวคราวเกี่ยวกับหมอร้องหมอลำ ศิลปินคนดัง เอาเรื่องของน้องธิดาลาวมาฝากกันแล้วกันเนาะ จริงๆ อีหลีแล้ว มื้อนี้น้องธิดาลาวบ่ได้ไปงานไสพี่น้อง ไปเชียร์กีฬาค่ะ ไปเชียร์กีฬา ไปเป็นกำลังใจให้น้องมังกรว่าซั่นเนาะ รู้สึกว่าคว้ามาได้ 2 เหรียญบ่ หรือจั่งใด ก็ชื่นใจแล้ว เพิ่นว่านะคะ โอ้ย ขี้ดื้อหลาย ไปหาลักบักยมเขาเจ้าพี่น้องเอ้ย ตำบักยมสู่กันกินพุ้นละนะคะ คือมื้อนี้สิมาเว้าถึงคอมเมนต์ที่พี่น้องตอบคอมเมนต์สาวน้ำยืนหลายกว่า เกี่ยวกับน้องธิดาลาวนะคะ เพราะว่ามื้อนี้น้องบ่มีงานเนาะ แล้วก็บ่ทันเห็นความเคลื่อนไหวแบบเป็นข่าวคราวอีหยัง แต่สิ่งที่อยากเว้าถึงน้องก็คือได้บอกกับพี่น้องไว้ ได้บอกกับพ่อๆ แม่ๆ FC แฟนคลับของน้องธิดาลาวไว้ ว่าถ้าพี่น้องมาทักทายมาเป็นกำลังใจเนี่ย สาวน้ำยืนก็จะหาแนวมาคุยกัน ถือว่าแม่นบ่มีข่าวอีหยังกะ ถือว่าเฮาได้คุยกันประมาณนี้นะคะ เพราะฉะนั้นคลิปนี้เป็นพิเศษแน่เด้อ เดี๋ยวจะมาอ่านคอมเมนต์พี่น้องที่คอมเมนต์ โดยเฉพาะคลิปมื้อคืนนี่ มื้อคืนก็เป็นการคุยกันทั่วๆ ไปนะพี่น้อง ก็บ่คิดว่า อ้าว พี่น้องจะคอมเมนต์เข้ามาหลายปานนี้ เกี่ยวกับน้องธิดาลาว ทั้งๆ ที่บ่แม่นว่าเป็นคลิปแบบพิเศษเร่งด่วน หรือว่าข่าวการข่าวงานหยัง เป็นคลิปที่เฮานั่งคุยกันทั่วๆ ไปนี่ล่ะ แต่ได้รับกำลังใจที่แบบหลายแฮง สาวน้ำยืนก็เลยว่าเอาจั่งซี้ เดี๋ยวมาตอบคอมเมนต์ของพี่น้องสู่คู่สู่คน ผู้ที่มาเป็นแฮงใจนะคะ แล้วก็ฝากเป็นแฮงใจต่อๆ ไปคือว่าเนาะ มื้อคืนนี้นะคะ สาวน้ำยืนลงไปคลิปหนึ่งเกี่ยวกับน้องธิดาลาว หัวข้อคลิปแค่ว่า พอได้หัวนำเด็กน้อย ธิดาลาวศรีวิไล แค่นั้นนะคะพี่น้อง พอได้หัวนำเด็กน้อย ธิดาลาวศรีวิไล แล้วพี่น้องมาคอมเมนต์ว่าจั่งใดแน่ ยอดวิวไปเกือบ 5,000 แล้วนะคะ ตอนนี้ก็ถือว่าดีค่ะพี่น้อง ถือว่าดีในท่ามกลางที่สาวน้ำยืนกลับมาเว้าข่าวแบบนี้ หายอดวิวนี่ยากแฮงจั่งซี้นะคะ ได้มาเกือบ 5,000 วิวนี่ถือว่าใช้ได้ ถือว่าดี เอาในความรู้สึกของสาวน้ำยืนเนาะ เฮ็ดได้ขนาดนี้ก็ถือว่าขอบคุณพี่น้องหลายแล้วจั่งซี้นะคะ เอามาเบิ่งเพิ่นคอมเมนต์อีหยังแน่ สบายดีสาวน้ำยืน FC น้องธิดาลาว มาให้กำลังใจ กดติดตามแล้วเด้อ ว่าซั่น ขอบคุณหลายๆ ค่ะ แล้วก็เพิ่นก็พิมพ์ธิดาลาว เดี๋ยวนะ ช่วงนี้น้องธิดาลาวกระแสมาแรงมากๆ เพิ่นว่าคงเป็นเพราะชื่นชมในความสามารถ และประกอบกับความสงสาร ประกอบกับความสงสารน้อง น้องธิดาลาวลำบากช่วงวัยเด็ก ชีวิตต้องสู้ทนกับหลายเรื่อง ว่าซั่นเนาะ แม่แต่งงานใหม่ทำให้ความอบอุ่นในครอบครัวเปลี่ยนไป จึงต้องข้ามมาผจญโชคชะตาชีวิต กะแต่น้องเป็นคนร่าเริงเนาะพี่น้องเนาะ เป็นคนร่าเริง ถือว่าเป็นคนที่ปรับโตได้ เป็นคนที่ปรับโตได้ บ่ได้เอาปัญหาของผู้ใหญ่ บ่ได้เอาเรื่องที่ผู้ใหญ่ มันเป็นเรื่องของเพิ่นที่เพิ่น ที่เกิดขึ้น เอามาเป็นปัญหาให้กับเจ้าของนะคะ แบบเป็นคนที่มองโลกในแง่ดีว่าซั่นเถาะ เป็นคนร่าเริงสดใสนะคะพี่น้อง เท่าที่เห็นก็คือ เอ้า ก็ให้กำลังใจน้องต่อไปคือว่าเนาะ แล้วก็มี FC ธิดาลาว เพิ่นว่านะคะ นี่มาจาก สปป ลาว เพราะว่าพิมพ์เป็นภาษาลาวมาเนาะ FC ธิดาลาวจ้า ว่าซั่น บัดตานี้ ทักทายตอนดึกครับ สาวน้ำยืน เพิ่นว่าธิดาลาวเพิ่นฮ้องเพลงพี่แอน อรดี ว่าซั่น คิดว่าตัวเองเป็นคนตลก ว่าซั่นเนาะ แต่พอมองกระจก อ้าว แม่นอีหลี ว่าซั่น คิดว่าตัวเองเป็นคนตลกแม่นบ่ แต่พอมองกระจก อ้าว คือกันตัวนี้ แม่นอีหลี บ่แม่นเป็นคนสวย เป็นคนตลกหั้นนะ โอ้ย เก่งหลาย ว่าซั่นเนาะ เป็นตลกที่ร้องเพลงได้นิดหน่อย ประมาณนั้น อันนี้คือคำเว้าของน้องเนาะ อยู่บนเวที เบิ่งติล่ะพี่น้อง เด็กน้อย 11 ปี แก้ไขสถานการณ์บนเวที ด้านหน้าเวที ว่าซั่นเถาะเนาะ เด็กน้อยๆ ผู้จ่อยๆ ตัวน้อยๆ แก้สถานการณ์ และก็ฮู้ว่าต้องเฮ็ดอีหยังจั่งใด ต้องเว้าอีหยังจั่งซี้ อันต่างกันอยู่พี่น้อง ต่างกันเวลาลงมาข้างล่าง เห็นบ่ มื้อนี้ปีนอยู่เทิงต้นบักยมพุ้น ปีนอยู่เทิงต้นบักยมพุ้น หาลอยบักยมเขา หาลักบักยมเขาเจ้าพุ้นนะคะ ซึ่งมันเป็นคนละภาพเลยนะพี่น้อง เหมือนกับที่บอกว่าหน้ามือเป็นหลังมือก็บ่แม่น ใช้คำนี้มันก็ดูบ่ค่อยดี เอาเป็นว่าเป็นคนละภาพ เป็นคนละรูปแบบ เป็นคนละลุค เว้าแบบนี้ดีกว่า เป็นคนละแบบ เป็นคนละลุคเลยนะ เป็นคนละโมเมนต์ เป็นคนละแบบ เฮาสิใช้คำหยังดีพี่น้อง หาคำมาซอยแหน่ คือเป็นคนละแบบเลยนะเนาะ อยู่บนเวทีก็อีกแบบหนึ่งแม่นบ่ พอลงมาข้างล่างก็เป็นอีกแบบหนึ่ง คือว่าเนาะ เบิ่งเบื้องหลัง MV แฮ่งได้หัวคัก เพิ่นว่าทีมงานเครียด ก็ได้หัวแบบนึกบ่ถึง ว่าซั่นนะคะ แล้วก็ชอบหลายสาวน้ำยืน เพิ่นว่าธิดาลาว ว่าซั่นเนาะ ขึ้นเวทีเซโน ถือว่าเป็นวันแจ้งเกิดของน้องธิดาลาว ใครที่ได้เห็นคลิปวันนั้น ก็ต้องพูดเป็นเสียงเดียวกันเลยว่า งึดคัก เป็นได้ไง 11 ขวบ หน้าเวทีมีแค่คนเดียวก็เอาอยู่ แม่นบ่พี่น้อง คือเอาอยู่ว่าซั่นเถาะ ใช้คำนี้เนาะ คือธิดาลาวบนเวที เด็กน้อย 11 ปีเอาอยู่พี่น้อง งึดว่าซั่น เอ้า งึดอีหลีนั่นล่ะ มีทุกอย่างในตัวเอง เพิ่นว่านะคะ FC ธิดาลาวมาให้กำลังใจ มาให้กำลังใจเด้อจ้า เพิ่นว่า จากทาง สปป ลาวนะคะ ขอบคุณหัวใจทุกดวงนะคะ ที่คอมเมนต์เข้ามานำนะคะ FC ระยอง ได้หัวอีหลี เพิ่นว่านะคะ แล้วก็มีหัวใจรัวๆเข้ามา พอได้หัว เลิกงาน เลิกจากงาน เลิกจากทำงาน ก็มาเปิดเบิ่ง ว่าซั่นเนาะ ก็มาเปิดดู เพิ่นว่านะคะ ใส่หัวใจมา น้องน่ารักครับ เพิ่นว่า มักหลาย ข่าวธิดาลาว ว่าซั่นเนาะ ข่าวธิดา ขอบคุณค่ะ ดูจากกรุงเทพครับ FC ของน้องธิดาลาวครับ เพิ่นว่านะคะ น้องเป็นคนเอนเตอร์เทน เป็นคนไหวพริบดี เพิ่นว่าในการพูดจาเหมือนคนมีประสบการณ์ ว่าซั่นนะคะ เก่งๆ พี่น้อง เด็กน้อย 11 ปี ถือว่าเก่งอีหลีค่ะ รักน้องธิดาลาว เพิ่นว่าเนาะ แล้วก็หอบหัวใจมาให้กัน ติดตาม สบายดี เพิ่นว่า ขอบคุณหลายๆค่ะ ให้ครอบครัวมีความสุข คือน้องอยากให้ครอบครัวมีความสุข แม่นบ่คะพี่น้อง คลิปก่อนหน้านี้นะเนาะ ที่ว่าน้องเอาเงินมอบให้พ่อใหญ่แม่ใหญ่ มอบให้พ่อกับแม่ แล้วก็ให้เพิ่นเนี่ยจับมือกันรับเงิน ให้เพิ่นกอดกัน นี่คือสื่อความหมายว่าเด็กน้อยคนนี้ต้องการให้ครอบครัว คนในครอบครัวมีความสุขพี่น้องนะคะ นี่คือสิ่งที่เขาสื่อความหมาย คือสาวน้ำยืนว่า กดติดตามแล้วครับ เพิ่นว่าขอบคุณค่ะ ดูแล้วมีความสุข ขอบคุณค่ะ เป็นจั่งใดแน่น้อ ชายแดนแถวบ้าน เพิ่นว่านะคะ สาวน้ำยืนตอบไปแล้ว ตอนนี้กะเว้ากะเว้าพี่น้อง ผู้เฒ่าสองคนบ่ฟังความดอกค่ะ ดื้ออยู่ค่ะ กะคือเข้าไปในพื้นที่พี่น้อง ตอนนี้หลายคนกะคือคล้ายๆว่าแถวหมู่บ้าน เขาเจ้าพากันกลับเข้าไปแล้วจั่งซี้เนาะ พ่อกับแม่กะกลับเข้าไปคือกันพี่น้อง บ่มีหยังไว้ใจได้ดอกพี่น้อง กะหวังว่าทุกอย่างสิคลี่คลายนะคะ เพราะว่าทางเบิ่งหั้นนี่โพสต์ข่าวเกี่ยวกับทางช่องอันมาอยู่เนาะ กะคือทหารเพิ่นเอาคลิป เอารูปออกมาให้เบิ่งทีหลัง ตอนนี้กะคือเพิ่นยึดทางช่องอันมาได้แบบว่า ถือว่ายึดได้คักแล้วล่ะ สำหรับไทเฮาจั่งซี้นะพี่น้อง กะเลยว่า กะเบาใจขึ้นมาแน่ว่า อย่างน้อยๆ เหมือนกับมันดีขึ้นนะพี่น้อง กะขอบคุณหลายๆ ขอบคุณทุกกำลังใจนะคะ ทางบ้านสาวน้ำยืนนี่จะอยู่ใกล้ช่องบกหลายกว่าช่องอันมาอยู่ค่ะพี่น้อง จะอยู่ทางฝั่งทางช่องบก ช่องบกน้ำยืนเสียงปืนลั่นปังนั่นละพี่น้อง เว้านี่หัวได้อยู่พี่น้อง แต่ว่าบัดที่เจอสถานการณ์อีหลีเนี่ย มันบ่ได้หัวแบบนี้นะ แม่นบ่ กะขอบคุณทุกแฮงใจอีหลีนะคะ ที่เป็นแฮงใจให้ ส่วนตัวสาวน้ำยืนนี่ อยู่ในเมืองอุบลเด้อค่ะพี่น้องเด้อ ห่างไกลจากตัวบ้านนี่ประมาณ 150 กิโลนะคะ กะคืออยู่ในที่ปลอดภัย มีแต่พ่อกับแม่ค่ะ ที่อยู่ในพื้นที่อำเภอน้ำยืนตอนนี้ ขอบคุณทุกแฮงใจอีหลีนะคะ เดี๋ยวเฮาจั่งคุยกันต่อเรื่องน้องธิดาลาวเนาะ มีข่าวคราวหยังกะจั่งจะเอามาคุยกัน คือว่าขอบคุณพี่น้องที่ติดตามเป็นแฮงใจเด้อค่ะเด้อ อยู่ดีมีแฮง ฮักแพง แบ่งปันค่ะ สวัสดีค่ะ